자, 3D 스미스를 고정하기 위해서는 요 해당 핀을 연결을 해서 이렇게 고정을 하는 겁니다. 고정을 하게 되면은 핀을 꼽았을 때 이 유격으로 인해서 지금 들리시는 이런 소음이 있을 수밖에 없는데, 안녕하세요, 홍짐TV 홍승준입니다. 예전에 제가 올렸던 블랙뱃 AK7의 치명적인 문제에 대해서 한번 이 기둥이 흔들리고 소음이 있고 이런 부분에 대해서 영상을 올린 적이 있었습니다. 조회수도 꽤 많이 나와서 아마 7, 8천 회 정도가 나와서 많은 분들이 보시고, 좁은 공간 안에서 스미스 운동을 하고 싶은데 AK7의 이런 치명적인 문제를 보고 거르시는 분들이 좀 있었을 거라고 생각이 들고, 저에게 개인적으로 카페 채팅이라든가 유튜브 댓글로 3D 스미스 머신에 대해서 구매하는 거에 대해서 조언을 얻고자 질문하신 분들이 꽤 많이 있으셨는데, 이런 치명적인 문제가 있었기 때문에 저 또한 많은 분들에게 공간이 어느 정도 되신다 그러면은 AK7 말고 이제 AK1이라든가 그 밖에 다른 모델들을 추천을 해드렸는데, 블랙뱃에서 제 영상을 보신 건지 아니면은 문제점에 대해서 어느 정도 인지를 하고 있어서 개선이 된 건지는 정확히는 모르겠는데, 어쨌든 중요한 거는 이 AK7의 치명적인 문제에 대해서 해결이 돼서 저에게도 해당 제품이 택배로 왔고요. 시험을 해보니까 정말 완벽하게 기존에 있던 문제점들이 전부 다 해결이 됐습니다. 기존에 이제 AK7을 구매하셨던 분들은 별도로 한번 연락을 해보셔서 이 해당 제품을 받으셔서 사용을 하시면은 기둥 흔들림이라든가 소음이라든가 이런 부분을 완벽하게 해결을 할 수가 있을 거고요. 그리고 지금 또 이제 AK7에 대해서 알아보시는 분들은 개선이 된 제품으로 판매가 되고 있기 때문에 혹시나 제 전에 영상을 보시고 걱정을 하시는 분들이라면은 그런 걱정 다 내려놓으시고 구매를 하시면 될 것 같습니다. 이 핀을 연결을 해서 이렇게 딱 맞춰서 고정을, 자, 이렇게 했습니다. 이렇게 하게 되면은 사실 좀 그 홀에 맞춰서 이 핀을 꽂고 고정하는 것도 좀 시간이 걸리고, 고정을 하고 나서도 이렇게 소음이 나면서 치명적인 문제에 대해서 제가 영상을 올렸었죠. 지금은 사실 이 핀도 사실은 필요가 없습니다. 필요가 없고, 놓고 움직이고 내가 원하는 이 위치에 렉을 놓고선 그냥 이것만 양손으로, 여기를 양손으로 잡고 그냥 쪼아주시면 됩니다. 이러면은 이제 2D 스미스가 되기 때문에 흔들어도 전혀 흔들림 없고 세팅도 굉장히 편하게 되죠. 다시 3D로 하는 경우에는 살짝 풀러서 놓게 되면 이제 3D 스미스가 되는 거고요. 자, 이렇게 고정이 된 상태에서는 그전처럼 행잉 레그레이즈나 풀업을 했을 때 이 기둥이 굉장히 많이 흔들거렸는데, 지금 한번 제가 보여드리도록 하겠습니다. 자, 이렇게 기둥을 잡고 아무리 흔들어도 기둥이 흔들린다거나 유격으로 인한 소음이 있다거나 이런 게 전혀 없이 되기 때문에 앞으로 구매하시는 분들은 참고하셔서 구매하시면 도움이 될 것 같습니다.